ఎంతో కోపం ఉండుంటే ఎంత కసిగా చంపుంటాడు. ప్రేమించిన అమ్మాయితో మందు కల్పించుకొని తాగుతున్నాడంటే మన సూర్యుగడ భలే అదృష్టవంతుడురా. నీ కొడుకు కబడ్డీలో గొడవ పడ్డాడట కదా. నా మాట కోసం ఇంత దూరం వచ్చావంటే ఆ మాటకున్న విలువేంటో నాకు బాగా తెలుసు. ఇంతలు చెప్పాను రా, ఆ కాశీబాబు గారితో గొడవ పెట్టుకోద్దని. వాళ్ళు గొప్పళ్ళు, వాళ్ళకి భయపడపోతే మనకి ఇక్కడ బతుకులు కూడా ఉండవు. వాడు ఒక్కడు మిమ్మల్ని వెతుక్కుంటూ వచ్చాడు. ఇంతమంది ఉన్నారు, మీరు మగాళ్ళైతే వాడిని వెతుక్కుంటూ వెళ్ళండి. ఎక్కడో ఏదో తప్పు జరిగింది. నోరు ముయ్యరా ఎదవా, దొరికిన ఒక్క నా కొడుకుని చంపలేకపోయారు. నువ్వు అనుకున్నట్టు వాడు బతికే ఉన్నాడు. ఆడి బతుకుని బుగ్గిపాలు చేసిన ఏ నా కొడుకుని వదలడు. ఆఖరికి ఆ యములోరైనా సరే. నోట మాట రాక గొంతు పట్టేసినట్టు ఊపిరాడక వేల సార్లు చచ్చాను. వదిలిపెట్టేదే లేదు. మనం కొలిచే వరాలమ్మ మీదొట్టు. వాడి శవాన్ని చూస్తే గాని వాడి చావు నమ్మను. వెళ్ళండ్రా.